అట్లయింది 6 షర్ట్లు 6 ప్యాంట్లు ఇచ్చు షర్ట్లు ప్యాంట్లు అయితే ఇంక చీరలు డ్రెస్సులు అందరూ కలిపి వేసుకుంటారు. అలాంటప్పుడు ఈ లబ్బర్కి సమానంగా వేసుకుని బట్టలు ఓకేనా. ఈ గ్యాప్ పెట్టండి, పిడికిల గ్యాప్ పెట్టి బట్టలు వేసుకుని వేసేసి బట్టలు డోర్ వేసేసి ఓకేనా. డోర్ తీసేటప్పుడు మాత్రం ఇట్లా తీయండి, వేసేటప్పుడు మాత్రం ఇట్లా అదిగోండి. ఒక డోర్ పడకపోయినా మీకు మిషన్ రన్ కాదు. తర్వాత ఇది ఓపెన్ చేయండి. ఇక్కడ సరుపు వేయండి, సారీ లిక్విడ్ వేయండి. సరుపు వాడబాకండి మీరు. సరుపు వాడేమనేది సరుపు వాడితే రిపేర్లు అనేది త్వరగా ఎక్కువ వస్తుంటాయి. ఓకే లిక్విడ్ వాడండి. మన కంపెనీ లిక్విడ్ ఉంది, బయట లిక్విడ్స్ అయినా ఉంటాయి. ఏదైనా లిక్విడ్ వాడుకోండి. ఓకే మధ్యలో బ్లూ కానీ కంఫర్ట్ కానీ రిమూవ్ కానీ వేసుకోండి. ఓకే ఇది మిషన్ క్లీనింగ్, ఇది తర్వాత చెప్తాను. ఓకే డోర్ వేసేసి గంజి అని చెప్పారు. గంజి కానీ రివైవ్ అన్నీ దీంట్లోనే. ఇక్కడ వచ్చి మామూలు క్లీనింగ్ మిషన్ క్లీనింగ్ అది నేను చెప్తాను, తర్వాత చెప్తాను. ఓకే డోర్ వేసేసండి. ఓకే ఇప్పుడు మిషన్ ఆన్ చేస్తున్నాం. ఈ ప్రోగ్రామ్స్ ఇవన్నీ నార్మల్ ప్రోగ్రామ్స్, ఇవన్నీ స్పెషల్ ప్రోగ్రామ్స్. ఓకేనా ఫస్ట్ స్విచ్ ఆన్ చేసే పాట ఫస్ట్ ప్రోగ్రామ్ కోల్డ్. ఓకేనా మొత్తం వాషింగ్ అయిన పాట ఈ విధంగా డిస్ప్లే చూపిస్తుంది. ఓకేనా ఎండని అప్పుడు డోర్ తీసి బట్టలు తీయడమే. ఓకే ఇది ప్రతిసారి రాదు, ఇది ఇప్పుడు ఫస్ట్ స్టార్టింగ్ కాబట్టి వచ్చింది. ఇది కోల్డ్. కోల్డ్ అంటే చన్నీళ్ళతో వాష్ చేసుకోండి, డైలీ వాష్. రోజు వేసుకునే బట్టలన్నీ కోల్డ్లో చన్నీళ్ళతో ఉతుక్కోవచ్చు. ఇది 1:39 నిమిషాలు పట్టదు. ఉతికి 2 సార్లు గుంజేసి ఆరబెట్టడానికి. స్టార్ట్ చేసామంటే స్టార్ట్ అయిపోద్ది ఈ లాస్ట్ బట్టలు. ఓకేనా ఫస్ట్ ప్రోగ్రామ్ అది. సెకండ్ ప్రోగ్రామ్ 40 డిగ్రీలు వేరు వస్తుంది. దీంట్లో రోజువారు బట్టలు వేసుకోవచ్చు. ఓకే ఇది 1:40 నిమిషాలు పట్టదు. ఏ ప్రోగ్రామ్ పెట్టుకున్న తర్వాత స్టార్ట్ చేయాలి. స్టార్ట్ చేసిన పట్టు ఇంకేం నొక్కడానికి లేదు. ఓకేనా ఇది 60 అంటే హెవీ క్లాత్, ఎక్కువ ముడుకున్న బట్టలు, దుప్పట్లు కానీ యూనిఫామ్ బట్టలు కానీ ఎక్కువ ముడుకున్న బట్టలు ఏమైనా ఉన్నా కానీ 60లో పెట్టుకోండి. దుప్పట్లు అయితే పల్సటి అయితే 5 వేసుకోండి మేడం. రగ్గులు అయితే 3 కానీ అట్లా 2 కానీ వేసుకోండి. ఓకేనా ఇది 90 ఓన్లీ వైట్ క్లాత్ బట్టలు. ఓన్లీ సారీ కానీ ఎవరైనా వైట్ ఓన్లీ ఎక్కువ మరకలు ఉంటాయి కదా, అలాంటి బట్టలన్నీ 90లో వేసుకోండి. అంటే మురికి అనేది బాగా పోతుంది. ఓన్లీ వైట్. ఓన్లీ వైట్. ఓకేనా ఇది 40 ఎక్కువ. 40 ఎక్కువ ఏంటంటే వాటర్ మనకి ఎక్కువసేపు ఉతకాలన్నప్పుడు తక్కువ నీళ్ళతో ఎక్కువసేపు ఉతకద్ది. ఇది వాటర్ సేవింగ్ దీంట్లో 40 ఎక్కువ అనేది. ఇది 60 ఎక్కువ, సేమ్ అదే. కానీ టైమింగ్ అనేది మీకు వాషింగ్ టైం మనది. ఇది 2 hours పడుతుంది, ఇది 2 hours. ఇది 20 minutes ఎక్స్ట్రా పడుతుంది అంతే. ఓకేనా ఏ ప్రోగ్రామ్ పెట్టుకున్న తర్వాత స్టార్ట్ చేయాలి. ఇది వచ్చి రిన్స్ ప్లస్ స్ప్రింగ్. బ్లూ కానీ గంజి కానీ పెట్టుకుంటే దీంట్లో పెట్టుకోవాలి మనం. ఓకేనా మామూలుగా అదే చెప్పాను కదా, గంజి కానీ బ్లూ కానీ ఇక్కడ కానీ వేసేసుకొని ఓకేనా డోర్ వేసేసి దీంట్లో పెట్టుకొని స్టార్ట్ చేయాలి. మామూలుగా అయితే అన్నిటి దీంట్లో కానీ పెట్టుకోవచ్చు, అన్ని ప్రోగ్రాంలో పెట్టుకోవచ్చు. కానీ అంతగా పత్తడు, పిన్నేస్తుంది బట్టన్ని. ఓకేనా దానివల్ల దీంట్లో పెట్టుకోమని. ఓకేనా సపరేట్గా అన్ని బట్టలు పట్టరు, బ్లూ కానీ గంజి కానీ. అప్పుడు ఏంటంటే దీంట్లో పెట్టుకుని ఉతికేస్తారు కదా, తీసేసి గంజి బట్టలు కానీ బులుగు పట్టాల్సిన బట్టలు వేసేసి ఈ రిన్స్ ప్లస్ పిన్లో పెట్టేసి స్టార్ట్ చేసేసి మీకు 15 నిమిషాలు గంజి పట్టేస్తుంది. ఓకేనా ఇది వచ్చి స్పిన్ ఓన్లీ ఆరబెట్టేది. బయట ఉతుక్కున్న బట్టలని లేకుంటే దీంట్లో ఉతికిన బట్టలు బయట ఆరేస్తున్నాం, వాళ్ళలో తడిచిపోయినాయి. అలాంటి ఉతికిన బట్టలు కదా ఓన్లీ డ్రై చేసుకోవాలి. అలాంటి బట్టలు స్పిన్లో పెట్టుకుందంటే ఆరబెట్టేస్తుంది. ఇట్లా అన్ని బట్టలు అన్నిట్లో ఉంటుంది డ్రైయింగ్. అన్ని బట్టలు ఉతకడం కొంచెం ఆరబెట్టేస్తుంది. బయట ఉతుక్కున్నప్పుడు కానీ అలాంటప్పుడు మాత్రం ఈ ఆప్షన్. ఓకే ఇది ఎట్లా అయినా చెప్పచ్చు మరి, ఇది ఏ వైపు అయినా చెప్పచ్చు. ఓకేనా ఈ పక్క నుంచి వస్తాను ఒక ఆర్డర్లో. ఇది కోల్డ్ వేడి నీళ్ళు. ఇది శారీ స్పెషల్ మేడం. ఈ 3 వేడి నీళ్ళు తగలకుండా కొన్ని పట్టు శారీస్ ఉంటాయి కదా మనం, అలాంటివి వేసుకోవచ్చు. పట్టు శారీ ఇది వచ్చి ముడుకున్న బట్టలు శారీస్ ఏమైనా ఉంటే 40 ఎక్కువ ముడుకుంటున్నా అప్పుడు 60. ఇది శారీ స్పెషల్. ఇది క్విక్ వాష్. చవటున్న బట్టలు రాత్రి వేసుకోకపోతే మీకు నైటీలు కానీ లుంగీలు కానీ నైట్ ప్యాంట్స్ కానీ లేదంటే బజార్ ఒక ఫంక్షన్ ఒక బయటకు వెళ్ళేసి వచ్చాం ఓన్లీ స్మెల్ ఉంటాయి, చోట స్మెల్ ఎక్కువ ముడుకుని అలాంటి బట్టలు దీంట్లో వేసుకున్నారంటే 30 నిమిషాలు ఉతికేస్తారు. లేదంటే ఆఫీస్కి కానీ స్కూల్కి కానీ కాలేజ్కి కానీ అర్జెంట్కి వెళ్ళాలా, ఒక జత కానీ యూనిఫామ్ ఉతుక్కోవాలి, అలాంటప్పుడు దీంట్లో ఉతుక్కోవాలంటే 30 నిమిషాలు ఉతుక్కోవాలి. అలా అని చెప్పి ముడుకున్న బట్టలు వేసంటే ముడుకు అనేది సరిగ్గా పోదు క్విక్ వాష్లో. ఓకేనా అది మనం ఏ ప్రోగ్రామ్ పెట్టుకున్న తర్వాత స్టార్ట్ చేయాలి. స్టార్ట్ చేసిన పాట డోర్ లాక్ అయిపోద్ది మేడం. ఒక షర్టు ప్యాంట్ వేయాలి అనుకోవద్దు, ఇంకా చివరిలోనే వేసుకోవాలన్నా ఇంకా తీయాలని. ఓకే ఇది క్రెడిల్ వాష్. క్రెడిల్ వాష్ అంటే పూసలు, చెంకీలు, వర్క్ శారీసు, ఎంబ్రాయిడింగ్ శారీసు అలాంటివన్నీ వేసుకోవచ్చు. ఇది ఉలెన్స్ అంటే స్వెటర్లు కానీ రగ్గులు కానీ అలాంటివి వేసుకోవచ్చు. ఓకే ఇది మిక్సర్. ఇది కానీ అన్ని రకాల బట్టలు వేసుకోవచ్చు. కానీ ఈరోజు బట్టలు ఎక్కువ లేవు, ఆఫ్లోనే ఉన్నాయి, తక్కువ ఉన్నాయి, ఒక 6 బట్టలే ఉన్నాయి, 7 బట్టలు ఉన్నాయి. అలాంటప్పుడు దీంట్లో వేసుకున్నారంటే 1 గంట టైం తగ్గదు మనకి. ఇది 1:45 నిమిషాలు, 1:23 నిమిషాలు అంతే. ఓకేనా ఇది ఎట్లయినా తెప్పొచ్చు మేడం. ఓకేనా ఇది స్పిన్ స్పీడ్. ఇది ఎప్పుడు ఐలోనే ఉంచండి. ఎప్పుడైనా మనకి గంజి కానీ బులుగు కానీ పెట్టాలనుకున్నప్పుడు ఇది ఆఫ్ చేసేసింది. ఇది ఒక హాఫ్లో ఉన్న మిషన్ ఆరబెడుతుంది బట్టలని.
ఇది ఎప్పుడు హైలో ఉండేటట్టు చూసుకోండి, ఓకేనా. ఇది డిలే టైం. ఈ అడిషనల్ మనకు మై వాష్ ప్రోగ్రామ్స్ ఇవి అంటే మనకు కావాలన్నప్పుడు మాత్రమే ప్రెస్ చేసుకోవాల్సిన బటన్స్. ఈ డిలే స్టార్ట్ అంటే టైం సెట్ చేసుకోండి. ఇప్పుడు కాదులే తర్వాత వాష్ చేసుకున్నాం టైం 24 hours ఇట్లా టైం సెట్ చేసుకోనమాట. డిలే టైం సెట్ చేసుకొని స్టార్ట్ చేసుకుంటే అప్పుడు అవర్స్ తర్వాత 8 hours తర్వాత స్టార్ట్ అవుతుంది. ఓకే, ఇప్పుడు ఈవినింగ్ 5 o'clock స్టార్ట్ అవ్వాలి. ఇప్పుడు టైం అంతా 12 o'clock అంటే 6 hours టైం పెట్టుకొని స్టార్ట్ చేసుకుంటే 5 o'clock స్టార్ట్ అవుతుంది. అలా టైం సెట్ చేసుకునే దానికి. ఓకే, ఇది ఫ్రీ వాష్. ఇది మామూలుగా అయితే ఎక్స్ట్రా వాష్. ఇది ఎక్స్ట్రా వాష్ అంటే మామూలుగా వాష్ చేస్తుంది. ఇంకో 10 నిమిషాలు ఎక్స్ట్రా వాష్ కావాలన్నా ఫ్రీ బటన్ ప్రెస్ చేసుకోండి. మామూలుగా అప్పుడు ఏం చేస్తారంటే ఇక్కడ లిక్విడ్ వేస్తారు కదా, మామూలుగా ఇక్కడ కానీ వేసుకోవాలి. ఈ ఫ్రీ వాష్ ప్రెస్ చేసినప్పుడు మాత్రమే. అప్పుడు ఏం చేస్తుంది అంటే ఫస్ట్ ఇక్కడ వాటర్ తీసుకొని వాషింగ్ చేస్తుంది, తర్వాత మళ్ళీ ఇక్కడ వాటర్ తీసుకొని 2 times వాషింగ్ చేస్తుంది. దానికోసం ఇది, ఓకేనా. ఇది మనకు కావాలన్నప్పుడు ప్రెస్ చేసుకోవాల్సిందే. ఇది ఫ్రీ ఎక్స్ట్రా రిన్స్. మామూలుగా అయితే 2 times రిన్సింగ్ చేస్తారు, అంటే గుంజొద్దు 2 సార్లు. ఇంకోసారి గుంజడం కావాలన్నప్పుడు మాత్రం ఈ బటన్ ప్రెస్ చేయాలి, ఓకేనా. ఇవన్నీ స్టార్ట్ చేయకముందే, ఈ బటన్స్ అన్నీ స్టార్ట్ చేయకముందే ప్రెస్ చేయాలి, ఓకేనా. అది ఇంకేమైనా డౌట్ ఉందా? ఇంతవరకు డెమో అర్థమైంది కదా. ఇప్పుడు జాగ్రత్తలు చెప్తాను. ఇంకోటి మిషన్ రన్నింగ్లో ఉంది, కరెంటు పోయింది. కరెంటు పోయిన స్విచ్